ఎలా ఉన్నారు? అందరూ బాగున్నారా? వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అమ్మ పాఠశాల. మరొక ఇంట్రెస్టింగ్ అండ్ యూస్ఫుల్ వ్లాగ్తో మీ అందరి ముందుకు వచ్చేసానండి. ఈరోజు ఈ వ్లాగ్ రూపంలో మీ అందరితో రీసెంట్గా క్లైమాటిక్ చేంజెస్ వల్ల అంటే ఒకేసారి తుఫాన్ రావటం, ఎండ నుంచి క్లైమేట్ అనేది ఒకేసారి బాగా కూల్ డౌన్ అయిపోవడం వల్ల నా బేబీకి అయితే వైరల్ ఫీవర్ వచ్చిందండి. ఈ టైంలో స్పెషల్గా నేను నా బేబీ కోసం ఎలా కేర్ తీసుకున్నాను, ఎలాంటి ఫుడ్ పెట్టాను, మెడిసిన్స్ తను ఈజీగా వేసుకోవడానికి నేను ఎలాంటి ట్రిక్స్ అండ్ టిప్స్ పాటించానో ఒక అమ్మగా నా యొక్క అనుభవాలన్నీ ఈ వీడియో రూపంలో మీ అంతా షేర్ చేసుకోబోతున్నాను. సో దట్ మీరు కూడా మీ బేబీస్కి ఎప్పుడైనా సిక్ అయినప్పుడు నేను ఫాలో అయిన ట్రిక్స్ అండ్ టిప్స్ అనేవి మీకు ఎంతగానో యూస్ఫుల్ అవుతాయి. ఈ వీడియో రూపంలో నేను మీతో షేర్ చేసుకున్న ఇన్ఫర్మేషన్ మీకు కనుక యూస్ఫుల్ అయితే తప్పకుండా వీడియో ఒక లైక్ బటన్ ప్రెస్ చేసి మరెన్నో ఇంట్రెస్టింగ్ అండ్ యూస్ఫుల్ వీడియోస్ కోసం రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ మీద క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకొని పక్కనే వచ్చిన గంట సింబల్ ఆల్ ఆప్షన్ కూడా సెలెక్ట్ చేసేసి మీరు కూడా మన ఛానల్లో జాయిన్ అయిపోయి కంటిన్యూస్గా 4 days నుంచి అసాని తుఫాన్ వల్ల ఏపీలో చాలామంది చాలా ఇబ్బంది పడ్డారండి. జెస్సీకి అయితే నైట్ నుంచి ఫీవర్ ఉంది, లైట్గా కోల్డ్ అండ్ కాఫ్ ఉందన్నమాట. మార్నింగ్ లేచాక యాజ్ యూజువల్గా డే రొటీన్ స్టార్ట్ అయింది. మార్నింగ్ ఫస్ట్ లేవగానే కొంచెం గోరువెచ్చని నీళ్లు ఇచ్చేస్తాను. ఆ తర్వాత ఫ్రెష్ అప్ అయిపోయాక మిల్క్ ఇస్తున్నానండి. ఇక్కడ నేను పీడియాష్యూర్ వెనిలా ఫ్లేవర్ యూజ్ చేస్తున్నాను పాప కోసము. ఇది 2 years అబోవ్ కిడ్స్ కోసము డైలీ 2 spoons మిల్క్లో కలిపి ఇవ్వచ్చు. మిల్క్ కంప్లీట్ అయిపోయిన ½ an hourకి బ్రేక్ఫాస్ట్ ఇచ్చేసాను అనమాట. పిల్లలకి హెల్త్ బాగాలేనప్పుడు ఈజీగా డైజెషన్ అయ్యే కొన్ని బ్రేక్ఫాస్ట్ ఆప్షన్స్ చెప్తాను. ఇడ్లీ, కుడుము, ఆయిల్ తక్కువగా వేసి టమాటా దోశ కానీ, లేదు అంటే నార్మల్గా మీరు వేసే దోశ కానీ, ఉత్తప్పం కానీ, మిక్స్డ్ వెజిటబుల్ ఉప్మా కానీ, ఓట్స్ పాలల్లో వేసి ఇవ్వచ్చు, లేదంటే ఓట్స్ ఉప్మా అయినా చేయొచ్చు. అటుకుల ఉప్మా కానీ, పాలల్లో అటుకులు నానబెట్టేసి అలా కూడా ఇవ్వచ్చండి. బ్రెడ్ అండ్ మిల్క్ కాంబినేషన్ ఇవ్వచ్చు. బ్రేక్ఫాస్ట్ టైంలో పెట్టడానికి ద బెస్ట్ ఆప్షన్స్. కోసం లంచ్ ప్రిపేర్ చేస్తున్నానండి. రైస్ అండ్ పెసరపప్పు నానబెడుతున్నాను కిచిడి తయారు చేయడం కోసం. ఫీవర్ వచ్చినప్పుడు, జలుబు దగ్గుగా ఉన్నప్పుడు కిచిడి అనేది చాలా బెస్ట్ ఆప్షన్ అండి. ఆ టైంలో ఎక్కువగా ఫుడ్ తినరు కదా, సో మనం పెట్టే తక్కువ ఫుడ్లోనే అన్ని రకాల న్యూట్రిషన్స్ కలిసి ఉన్న పెడితే మంచిది. అట్ ద సేమ్ టైం పెసరపప్పు అండి చాలా ఈజీగా డైజెషన్ అవుతుంది. ప్రిపేర్ చేసి 1 గంట 2 గంటల ముందు మనం వీటిని నానబెట్టుకుంటే ఈజీగా కుక్ అయిపోతాయి. చిన్నాళ్ళు కూడా డైజెషన్ అనేది ఈజీగా అవుతుంది. సో వీటిని నానబెట్టేసి నేను డెసిషన్ తీసుకొని హాస్పిటల్కి వెళ్ళానండి. నేనైతే నా బేబీ కోసం ఒక 1 year నుంచి మామాఎర్త్ వారి నరిషింగ్ బాతింగ్ బార్ ఫర్ కిడ్స్ అనేది యూజ్ చేస్తున్నానండి. ఈ యొక్క ప్యాకేజ్లో టోటల్గా మనకి 5 different ఫ్లేవర్స్తో 5 different సోప్స్ అనేవి వస్తాయన్నమాట. ఇది యూజ్ చేయడానికి ద మెయిన్ రీజన్ ఏంటంటే ఇది స్పెషల్గా 2 years అబోవ్ కిడ్స్ కోసం మాత్రమే డిజైన్ చేయబడింది. 5 different ఫ్లేవర్స్ ఏంటంటే మ్యాంగో, స్ట్రాబెర్రీ, యాపిల్, ఆరెంజ్ అండ్ బ్లూబెర్రీ. సో ఇలాంటి కలర్ఫుల్ సోప్స్ కనుక మనం చిన్నపిల్లలకి స్నానం చేస్తే వాళ్ళు కూడా చాలా హ్యాపీగా, చాలా ఎంజాయబుల్గా ఫీల్ అవుతారు. ఈ యొక్క సోప్ని స్పెషల్గా యూజ్ చేయడానికి ద మెయిన్ రీజన్ ఏంటంటే ఇందులో యూజ్ చేసిన కీ అండ్ మెయిన్ ఇంగ్రీడియంట్స్ అండి. ఇందులో స్పెషల్గా గ్లిజరిన్ అనేది యూజ్ చేశారనమాట. సో గ్లిజరిన్ బేస్డ్ సోప్స్ అనేవి మనం వింటర్లోనే కాకుండా జనరల్గా కూడా మనం ఈ సోప్స్ని యూజ్ చేయడం వల్ల బేబీ స్కిన్లో మాయిశ్చర్ అనేది కోల్పోకుండా డీప్గా హైడ్రేట్ చేసి బేబీ స్కిన్ని స్మూత్గా ఉంచడంలో గ్లిజరిన్ అనేది చాలా వరకు కీ రోల్ని ప్లే చేస్తుంది. సోప్స్ ని ఫ్రూట్ ఎక్స్ట్రాక్ట్ తయారు చేశారు కాబట్టి ఫ్రూట్స్ లో మనకి విటమిన్ ఈ ఉంటుంది. బేబీ స్కిన్ అనేది రిఫ్రెష్ అవ్వడానికి ఈ యొక్క ఫ్రూట్ ఎక్స్ట్రాక్ట్స్ అనేవి చాలా వరకు హెల్ప్ చేస్తాయి. అండ్ ఇందులో బేసిల్ ఆయిల్ అనేది యూజ్ చేశారండి. అది యాంటీ బ్యాక్టీరియల్ అండ్ యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీస్ అనేది కలిగి ఉంటుంది కాబట్టి బేబీ స్కిన్ డ్యామేజ్ అవ్వకుండా, ఎటువంటి ఇన్ఫెక్షన్స్ కానీ, ఇచ్చింగ్, ఇరిటేషన్ లాంటివి రాకుండా బేబీ స్కిన్ ని ప్రొటెక్ట్ చేస్తుంది. ఇందులో యూజ్ చేసిన మరొక కీ అండ్ మెయిన్ ఇంగ్రీడియంట్ ఏంటంటే కోకోనట్ ఆయిల్ యూజ్ చేశారు. మనందరికీ తెలిసిందే కోకోనట్ ఆయిల్ ఉంది. న్యాచురల్ గానే మన స్కిన్ కి మాయిశ్చర్ లేయర్ వర్క్ చేసి స్కిన్ డ్యామేజ్ అవ్వకుండా, డ్రైనెస్ రాకుండా కోకోనట్ ఆయిల్ చాలా వరకు హెల్ప్ చేస్తాయి. ఈ యొక్క సోప్లో ఎటువంటి SLS కానీ, SLE కానీ, పారాబెన్ కానీ, సల్ఫైడ్స్ కానీ అండ్ ఆర్టిఫిషియల్ కలర్స్ కానీ, ఆర్టిఫిషియల్ ఫ్రాగ్రెన్స్ కానీ లేవండి. 100% ప్యూర్ న్యాచురల్ ఇంగ్రీడియంట్స్తో ఈ యొక్క సోప్స్ని డిజైన్ చేశారు కాబట్టి మన యొక్క బేబీస్ కోసం సేఫ్గా, హ్యాపీగా ఈ యొక్క సోప్స్ని యూజ్ చేసుకోవచ్చు. ఈ ప్రోడక్ట్ మనకి అమెజాన్ ఫస్ట్ క్రై మామాఎర్త్ వాళ్ళ వెబ్సైట్లో కూడా అవైలబుల్గా ఉంటుంది. సోప్స్ స్పెషల్గా మీరు మామాఎర్త్ వెబ్సైట్లో కనుక పర్చేస్ చేసినప్పుడు SUZN 2022 అనే కూపన్ కోడ్ని కనుక మీరు యూజ్ చేస్తే ఈ ప్రోడక్ట్ మీద మీకు ఇన్స్టెంట్గా 20% ఇన్స్టెంట్గా డిస్కౌంట్ అనేది లభిస్తుంది. మామాఎర్త్ వాళ్ళు రీసెంట్గానే అఫీషియల్గా వాళ్ళు ఒక యాప్ లాంచ్ చేశారండి. ఒక యాప్ని కనుక మీరు ఫోన్లో డౌన్లోడ్ చేసుకొని మీకు నచ్చిన ప్రోడక్ట్స్ని కనుక మీకు పర్చేస్ చేస్తే యాప్లో మనకి ఎప్పటికప్పుడు డీల్స్, డిస్కౌంట్స్ అనేవి లభిస్తాయి కాబట్టి వాటిని కూడా మీరు మీ సొంతం చేసుకోవచ్చు. అండ్ మామాఎర్త్ ప్రోడక్ట్స్ అన్ని ప్లాస్టిక్ పాజిటివ్ అండి. వాళ్ళు ఎంతైతే ప్లాస్టిక్ని యూజ్ చేస్తారో అంతకన్నా ఎక్కువ ప్లాస్టిక్ని రీయూజ్ చేస్తారు కాబట్టి
కాబట్టి ఇది మనకి ఎన్విరాన్మెంట్ ఫ్రెండ్లీ, ఎకో ఫ్రెండ్లీగా ఉంటాయి. కలర్ఫుల్ 100% యాంటీ బ్యాక్టీరియల్ 100% న్యాచురల్ అయిన మామయ్య వారి నర్సింగ్ బాతింగ్ బార్ ఫర్ కిడ్స్కి సంబంధించి లింక్ అనేది వీడియో కింద డిస్క్రిప్షన్ బాక్స్లో మీకోసం ప్రొవైడ్ చేస్తాను. సో మీకు కూడా 2 years అబోవ్ కిడ్స్ ఉంటే తప్పకుండా ఈ కలర్ఫుల్ సోప్స్ని మీ యొక్క బేబీస్ కోసం యూజ్ చేయండి. జెస్సీకి తడిగుడ్డుతో ఒళ్ళంతా తుడిచేశాను. జ్వరంగా ఉన్నప్పుడు ఎప్పుడు మనం స్నానం చేయించకూడదు. కొంచెం గోరువెచ్చని నీళ్ళలో 1 లేదా 2 drops నిమ్మరసం పిండేసి మెత్తని గుడ్డ పెట్టి ఒళ్ళంతా తుడిచేయాలండి. అలా చేస్తే టెంపరేచర్ ఏదైతే ఉందో బాడీ టెంపరేచర్ ఇమీడియట్గా కంట్రోల్ అవుతుంది. ఒకవేళ బేబీకి ఎప్పుడైనా బాగా ఎక్కువగా ఫీవర్ ఉంటే ఆరారుగా తడిగుడ్డ పెడితే తుడుస్తూ ఉండండి. హెడ్ పైన కూడా తడిగుడ్డ పెట్టడం వల్ల బాడీ అనేది హీట్ ఎక్కకుండా ఉంటుంది. డాక్టర్ నాకు ఇచ్చిన మెడిసిన్తో పాటు మ్యాండేటరీగా ఉండాల్సిన ఫస్ట్ ఎయిడ్ కిట్ చూపిస్తానండి మీకు. పారాసిటమాల్ సిరప్ ఓన్లీ ఫీవర్ కోసం యూజ్ చేస్తారు. నెక్స్ట్ ఏంటంటే జెస్సీకి ప్రజెంట్ గొంతు నొప్పి అండ్ ఫీవర్ కూడా ఉంది కాబట్టి పారాసిటమాల్ కాంబినేషన్లో పెయిన్కి సంబంధించి ఒక సిరప్ అనేది ఇచ్చారనమాట. అండ్ ఇది ఎమాక్సిలిన్, ఇది యాంటీబయాటిక్ అండి. 3 days లేదా 5 days వాడాలి. మీకు డాక్టర్ ఎలా సజెస్ట్ చేస్తే అలాగా. దగ్గు కోసం ఇచ్చారండి ఈ యొక్క సిరప్ని. 5 ml ఏమన్నారు, మార్నింగ్ అండ్ నైట్ టైం. దీంతోపాటు విటమిన్ సి చూయబుల్ ట్యాబ్లెట్స్ అనేవి ఇచ్చారనమాట, ఇమ్యూనిటీ బూస్టప్ అవడం కోసం. కార్వాల్ ప్లస్ ట్యాబ్లెట్స్ అండి ఇవి ఏంటంటే కొంచెం పెద్ద పిల్లలు అనుకోండి కర్చీఫ్లో వేసి పీలిస్తే చాలా మంచిది అండ్ జలుబు దగ్గు నుంచి త్వరగా రిలీఫ్ పొందుతారు. మరి చిన్నపిల్లలు అనుకోండి వాళ్ళ పొడి మీద కానీ దుప్పటి మీద కానీ వాళ్ళ బట్టలకు కానీ కొంచెం రాస్తే లైక్ విక్స్ లాగా అనమాట, ఆ స్మెల్ వాళ్ళు పీలిస్తే చాలా వరకు రెస్పిరేషన్ వాళ్ళకి చాలా ఈజీగా ఉంటుంది. జలుబు కూడా చాలా త్వరగా తగ్గే ఛాన్సెస్ అనేవి ఉంటాయి. ఇది వచ్చి నాజిల్ స్ప్రే అనమాట, లైక్ లిక్విడ్ వాటర్లా ఉంటుంది. బేబీకి జలుబు చేసినప్పుడు ముక్కు అంతా బాగా బ్లాక్ అయిపోతుంది కదా, ఈ నాజిల్ డ్రాప్స్ని కొంచెం ముక్కు 2 side హోల్స్లో వేస్తే ఏంటంటే బ్లాక్నెస్ అనేది చాలా వరకు తగ్గుతుంది అనమాట. జలుబు బాగా చేసి ముక్కు బాగా బ్లాక్ అయినప్పుడు పంప్లా ఉంటుందండి, దీన్ని బేబీ యొక్క నోస్ దగ్గర పెట్టి జస్ట్ పంప్ చేస్తే లోపల జలుబు ఏదైతే ఉందో అదంతటిని ఇది పీల్ చేసుకుంటుంది. ఇది చిన్నపిల్లలకి చాలా బాగా యూజ్ అవుతుంది. ఇది కావాలంటే లింక్ డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చెక్ చేయండి. దీంతోపాటు మ్యాండేటరీగా మన దగ్గర జ్వరాన్ని ఎప్పటికప్పుడు మానిటర్ చేయడానికి, బేబీ యొక్క బాడీ టెంపరేచర్ని మానిటర్ చేయడానికి మన దగ్గర థర్మోమీటర్స్ అనేవి మ్యాండేటరీగా ఉండాలండి. నా దగ్గర 3 type ఆఫ్ థర్మోమీటర్స్ ఉన్నాయి. ఇది వచ్చి రెగ్యులర్గా మనం చూస్తూ ఉంటాం కదా, ఓల్డ్ టైప్ ఆఫ్ థర్మోమీటర్. మీ యొక్క బడ్జెట్ ఆధారంగా మీరు థర్మోమీటర్ని చూస్ చేసుకోవచ్చు. ఇది వచ్చి డిజిటల్ థర్మోమీటర్ అనమాట. ఇది బేబీ హ్యాండ్ దగ్గర పెట్టి మనం టెంపరేచర్ని చెక్ చేయాల్సి ఉంటుంది. నేను ప్రజెంట్ యూజ్ చేసినది 4 head థర్మోమీటర్ అండి. ఇది ఏంటంటే నాన్ టచ్ అనమాట, బేబీని మనం టచ్ చేయకుండానే డైరెక్ట్గా హెడ్ దగ్గర పెడితే టెంపరేచర్ని ఈజీగా చూపిస్తుంది. ఇది నేను అమెజాన్లో ఆర్డర్ చేశాను, కాల్ లింక్ డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చెక్ చేయండి. ఇదైతే కొంచెం ఎక్స్పెన్సివ్గా ఉంటుంది. డాక్టర్ నాకు ఇచ్చిన మెడిసిన్తో పాటు నేను ఎప్పుడు నాతో పాటు ఉంచుకునే ఫస్ట్ ఎయిడ్ కిట్. ఇంకో జెస్సీ కోసం ఆల్రెడీ పెసరపప్పు బియ్యం నానబెట్టేసాను కాబట్టి ఆలివ్ ఆయిల్ యూజ్ చేసి కిచడీ ప్రిపేర్ చేస్తున్నానండి. సో ఆయిల్ వేడైపోయాక అందులో జీలకర్ర, మీరు వెజిటబుల్స్ వేసుకోవచ్చు. ఇక్కడ నేను గ్రీన్ పీస్, క్యారెట్, పొటాటో వేసేసి అవి కొంచెం ఫ్రై అయ్యాక అందులో ఒక పెప్పర్ వేసేసి మనం ముందుగానే నానబెట్టుకున్న బియ్యం వేసేసి అందులో కొంచెం పసుపు, ఉప్పు వేసి, కారానికి మనం ఆల్రెడీ పెప్పర్ వేసాం కాబట్టి కొంచెం కొత్తిమీర కూడా యాడ్ చేసేసి, కొంచెం కారం తింటారు పెద్దవాళ్ళు అని అనుకుంటే ఒక పచ్చిమిర్చి యాడ్ చేయొచ్చు. జెస్సీ కొంచెం కారం తింటుంది కాబట్టి నేను తనకు పచ్చిమిర్చి యాడ్ చేసాను, లేదంటే మీరు స్కిప్ చేసేయచ్చు. పప్పు అండ్ రైస్ 1 glass తీసుకున్నాను కాబట్టి దానికి 2 glasses ఆఫ్ వాటర్ వేసేసి ఒక పొంగు వచ్చినంత వరకు ఉంచుకొని ఆ తర్వాత 50% ఉడికిపోయింది అన్న తర్వాత కుక్కర్ విజిల్ పెట్టేసి 3 నుంచి 4 విజిల్స్ అంటే బాగా మెత్తగా అయిపోయినంత వరకు వీటిని ఉడికించుకోవాలి. సో 4 విజిల్స్ తర్వాత ఓపెన్ చేసి చూసి ఈ విధంగా రైస్, కూరగాయలు అన్నీ బాగా మెత్తగా ఉడికిపోతాయి. ఆ తర్వాత కొంచెం రైస్ని ఒక బౌల్లో తీసుకొని వేడిగా ఉన్నప్పుడే ఏదైనా గరిటెల సహాయంతో మెదిమేసుకోవాలి. ఒకవేళ మీ బేబీస్కి జలుబు లేదనుకుంటే కర్డ్ యాడ్ చేయొచ్చు. జెస్సీకి కొంచెం జలుబు ఉంది కాబట్టి నేనైతే ఇక్కడ రసం యాడ్ చేస్తున్నాను. రసం యాడ్ చేస్తే టేస్ట్ చాలా బాగుంటుంది అండ్ డైజెషన్ కూడా చాలా బాగుంటుంది కాబట్టి ఇక్కడ నేను రసం యాడ్ చేస్తున్నాను. రసం ఏ విధంగా తయారు చేయాలి అని చెప్పి ఆల్రెడీ మన ఛానల్లో వీడియో ఉంది, చూడండి. జనరల్గా బేబీస్కి ఫీవర్ వచ్చినప్పుడు ఏమవుతుందంటే టేస్ట్ బర్డ్స్ అన్నీ వాళ్ళు కోల్పోతారు. టేస్ట్ బర్డ్స్ నార్మల్ స్టేజ్లోకి రావడానికి చాలా టైం పడుతుంది మనతో కనుక కంపేర్ చేసుకుంటే. సో ఆ టైంలో వాళ్ళకి ఏమి తినాలనిపించదు కాబట్టి పెట్టిన కొంచెం ఫుడ్ అయినా ప్రోటీన్ ఫుడ్ పెట్టాలి. ఈ విధంగా కొంచెం తీయగా, పుల్లగా, కమ్మగా, టేస్టీగా ఉన్నవి పెడితే వాళ్ళు కూడా తినడానికి ఇంట్రెస్ట్ చూపిస్తారు. సో నా బేబీకి ఎప్పుడు హెల్త్ ప్రాబ్లం వచ్చినా ఇమీడియట్గా నేను కిచడీనే తయారు చేస్తాను. సో ఈ విధంగా తయారు చేసిన కిచడీని జెస్సీకి ఇచ్చేస్తే
తను ఇప్పుడు పెద్ద అయిపోయింది కాబట్టి తనకు తనే తినేస్తుంది. ఒకప్పుడు నేనే తినిపించేదాన్ని. లంచ్ అయితే కంప్లీట్ చేసింది. సో తర్వాత కఫ్ సిరప్ ఇక్కడ నేను పడుతున్నాను. పిల్లలందరూ అంతే కదా, సిరప్స్ అన్నా టాబ్లెట్స్ అన్నా అస్సలు వేసుకోరు. బట్ మనమే వాళ్ళకి నచ్చ చెప్పి ఇది వేసుకుంటే నీకు జలుబు త్వరగా తగ్గిపోతుంది, జ్వరం త్వరగా తగ్గిపోతుంది, మనం ఆడుకోవచ్చు, బయటికి వెళ్ళచ్చు, హ్యాపీగా ఎంజాయ్ చేయొచ్చు, నువ్వు చాలా గుడ్ గర్ల్ కదా, గుడ్ గర్ల్స్ అందరూ వేసుకుంటారు అని చెప్పి వాళ్ళకి నెమ్మదిగా నచ్చ చెప్తే వేసుకుంటారు. సో జెస్సీ కూడా సిరప్ వేసేసుకుంది. ఆ తర్వాత టాబ్లెట్ ఒకటి ఇచ్చారండి, చిన్న టాబ్లెట్. సో అది వేస్తున్నాను. ఒక చిన్న టిప్ చెప్తానండి. ట్యాబ్లెట్ చాలా చేదుగా ఉంటుంది కదా, వాళ్ళు వేసుకోరు. హనీ ఉంటుంది కదా, హనీలో ట్యాబ్లెట్ మిక్స్ చేసేసి పెడితే హనీ టేస్ట్ వస్తుంది కాబట్టి వాళ్ళకి ట్యాబ్లెట్ అని తెలీదు. సో నేను ఎప్పుడైనా చేసి ట్యాబ్లెట్ వేసేటప్పుడు ఇలానే వేస్తానన్నమాట. ఈ టిప్ మీకు హెల్ప్ఫుల్ అవ్వచ్చు, ఒకసారి మీరు కూడా ట్రై చేయండి. లంచ్ అయిపోయిన తర్వాత జెస్సీని కాసేపు పడుకోబెట్టేశాను. నేను ఒక ఆయిల్ ప్రిపేర్ చేస్తున్నానండి. ఆల్రెడీ ఆయిల్ గురించి మన ఛానల్లో వీడియో చేశాను. బేబీస్కి ఎప్పుడైనా కాఫ్ కోల్డ్ వచ్చినప్పుడు ఆవులను బాగా వేడి చేసి అందులో వెల్లుల్లి వాము బాగా వేయించి మనం ఆయిల్ ప్రిపేర్ చేసుకోవాలి. ఇక్కడ నేను క్లియర్గా చెప్పట్లేదు, వీడియో లింక్ డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చెక్ చేయండి. సో ఇక్కడ ఆయిల్ ఆల్రెడీ ప్రిపేర్ చేస్తాను. ప్రిపేర్ చేసిన ఆయిల్ని మనం న్యూబోర్న్ బేబీస్ నుంచి యూజ్ చేయొచ్చండి. బేబీకి వెనకతల వీప్ మీద అండ్ ఫ్రంట్ చెస్ట్ ఉంటుంది కదండి, ఆ ఏరియాలో బాగా రబ్ చేయడం వల్ల ఏంటంటే ఆయిల్ స్కిన్లోకి బాగా పెనట్రేట్ అవుతుంది. అట్ ద సేమ్ టైం ఈ ఆయిల్ అనేది జలుబు దగ్గు తగ్గించడంలో చాలా ఎఫెక్టివ్గా పనిచేస్తుందండి. సో మెడిసిన్ వేసాను కాబట్టి కాసేపు పడుకుంది. సో లేచాక ఏంటంటే ఆరెంజ్ జ్యూస్ ప్రిపేర్ చేసి ఇస్తున్నాను. చాలామంది ఏంటంటే జలుబు దగ్గు ఉన్నప్పుడు ఆరెంజ్ జ్యూస్ ఇస్తే ఇంకా ఎక్కువైపోతుందేమో అని అనుకుంటారు, కానీ అది ఒక మిత్తేనండి. వచ్చినప్పుడు వాళ్ళ ఇమ్యూనిటీ బూస్టప్ చేయాలంటే విటమిన్ సి ఎక్కువగా ఉన్న ఫుడ్స్ మనం పెట్టాలి. ఆరెంజ్ స్క్వీజర్ అనేది ప్రెస్టేజ్ వాళ్ళదండి. నేను ఇది ఆన్లైన్లో ఆర్డర్ చేశాను, కార్డ్ లింక్ డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చెక్ చేయండి. చాలా బాగా పనిచేస్తుంది. సో మన చేతితో ఆరెంజెస్ పిండితే మనకి చాలా నొప్పి వస్తుంది కదా, చాలా ఎఫెక్టివ్గా చాలా తక్కువ టైంలోనే ఇది ఆరెంజ్ జ్యూస్ మనకి ప్రిపేర్ చేసి ఇస్తుంది అనమాట. ఈవినింగ్ స్నాక్గా మనం రాగి బిస్కెట్స్ ఇవ్వచ్చు అండి, వీట్ బిస్కెట్స్ ఇవ్వచ్చు, డైజెస్టివ్ బిస్కెట్స్ ఇవ్వచ్చు, అటుకులు ఇవ్వచ్చు, మురిలు ఇవ్వచ్చు, బెల్లంతో చేసిన బిస్కెట్స్. ఈ విధంగా ఈజీగా డైజెషన్ అయ్యి ఫైబర్ ఎక్కువగా ఉన్న ఫుడ్ మనం ఈవినింగ్ స్నాక్స్ టైంలో ఇవ్వచ్చు. ఏంటేంటి ఇవ్వకూడదు అంటే స్పైసీ ఫుడ్స్ ఎక్కువగా ఇవ్వకూడదు. అదేవిధంగా బాగా డీప్ ఫ్రై చేసిన, బాగా ఆయిల్తో చేసి, బాగా ఎక్కువగా ఆయిల్తో ప్రిపేర్ చేసిన ఫుడ్స్, మసాలా ఎక్కువగా ఉన్న ఫుడ్స్ ఈ టైంలో ఇవ్వకూడదు. ఎందుకంటే ఈ టైంలో వాళ్ళకి డైజెషన్ కెపాసిటీ వీక్గా ఉంటుంది అండ్ మెడిసిన్స్ కూడా వేసుకుంటారు కాబట్టి ఎక్కువగా డీప్ ఫ్రైస్ ఉన్న ఫుడ్స్ అండ్ మసాలా ఫుడ్స్ అనేవి కంపల్సరీగా మనం అవాయిడ్ చేయాల్సి ఉంటుంది. పిల్లలకి జలుబు దగ్గు ఉన్న సందర్భంలో ఖచ్చితంగా కనీసం 2 నుంచి 3 సార్లు అయినా ఆవిరి పడడానికి ప్రయత్నించండి. ఆవిరి పడటం వల్ల పిల్లలకి ఏంటంటే జలుబు చేసినప్పుడు ముక్కు బ్లాక్ అయిపోతుంది కదా, ఆ బ్లాకింగ్ అంతా పోయి ముక్కు క్లియర్ అవుతుంది అండ్ రెస్పిరేషన్ కూడా వాళ్ళకి చాలా ఈజీగా ఉంటుంది. ఆవిరి పట్టేటప్పుడు పిల్లల్ని మ్యాండేటరీగా కళ్ళు మూసుకోమని చెప్పండి, లేదంటే కంట్లోకి ఆ వేడి వెళ్ళి పిల్లలు ఏంటంటే ఆవిరి పట్టడానికి విసిగిపోతూ ఉంటారు. సో ఈ చిన్న టిప్ని మ్యాండేటరీగా పాటించండి. ఫీవర్ వచ్చినప్పుడు స్పెషల్గా బేబీస్కి తల అనేది చాలా వేడిగా ఉంటుందండి. మార్కెట్లో మనకి క్యాస్టర్ ఆయిల్ అంటే ఆముదం అనేది అవైలబుల్గా ఉంటుంది. ఇక్కడ నేను నా బేబీ కోసం అయితే చిట్టాముదం అనేది యూజ్ చేస్తున్నాను. దీన్ని కోకోనట్ ఆయిల్తో మిక్స్ చేసి బేబీ హెడ్ మీద మసాజ్ చేయండి. అలా చేస్తే బాడీలో హీట్ ఏదైతే ఉందో అది చాలా వరకు కూల్ డౌన్ అవడానికి ఆముదం హెల్ప్ చేస్తుంది. ఆల్రెడీ బాడీ అనేది చాలా వీక్గా ఉంటుంది కాబట్టి మనం ఎక్కువగా ఫుడ్ పెట్టేసి వాళ్ళని ఇబ్బంది పెట్టకూడదు. కొంచెం కొంచెంగా ఎక్కువ సార్లు పెట్టొచ్చు. నేను చెప్పినట్టు రసం అనేది తీగా పుల్లగా కమ్మగా ఉంటుంది కాబట్టి నా బేబీకి అయితే ఎక్కువగా నైట్ టైం రసమే పెడుతూ ఉంటాను. రసాన్ని ప్రిపేర్ చేసేసానండి. ప్రిపేర్ చేసిన రసంలో వేడివేడిగా అన్నం మనం వండేసి దాంట్లో ఇక్కడ నేనైతే పొటాటో ఒకటి మ్యాష్ చేసి పెడుతున్నాను. మీరు క్యారెట్ అయినా మ్యాష్ చేయొచ్చు. ఏదో ఒక వెజిటబుల్ని మీరు బాగా మెత్తగా మ్యాష్ చేసేసి రసంతో పాటు యాడ్ చేసి నైట్ డిన్నర్ టైంలో పెట్టొచ్చు. డైజెషన్ బాగుంటుంది. ఫుడ్ అనేది చాలా మెత్తగా మనం కలిపేస్తాం కాబట్టి బేబీస్ కూడా తినడానికి ఇంట్రెస్ట్ చూపిస్తారు. నైట్ టైం మీరు ఫుడ్లో నెయ్యి కానీ ఎక్కువగా ఆయిల్స్ కానీ ఏమీ యాడ్ చేయొద్దు, స్పెషల్గా హెల్త్ బాగోలేనప్పుడు. టైంలో వాళ్ళకి కావాల్సింది డాక్టర్ మెడిసిన్తో పాటు తల్లి ప్రేమ అండ్ తల్లి స్పర్శ. పిల్లలు దేవుడితో సమానం అంటారు కదండి. సో దేవుడికి ఏ విధంగా అయితే పవిత్రంగా నిష్కల్మషంగా పూజ చేస్తామో అదేవిధంగా పిల్లలకు కూడా హెల్త్ బాగాలేనప్పుడు అంతే ప్రత్యేకంగా వాళ్ళని చూసుకుంటే ఖచ్చితంగా చాలా త్వరగా వాళ్ళకి ఎలాంటి ప్రాబ్లం ఉన్నా హీల్ అయిపోతుంది. సో ఇలా 3 days డాక్టర్ ఇచ్చిన మెడిసిన్ యూజ్ చేశాను. విటమిన్ సి తనకి ఇచ్చాను. ఇంకా ఫీవర్ వచ్చినప్పుడు గంజి ఎక్కువగా ఇవ్వచ్చండి అండ్ వాటర్ ఎక్కువగా ఇవ్వచ్చు, ఫ్రూట్ జ్యూసెస్ ఇవ్వచ్చు. ఆ షుగర్ లేకుండా ఇచ్చేటట్టు చూసుకోండి.
3 డేస్లోనే నా బేబీ రికవరీ అయిపోయింది. సో తర్వాత తను నార్మల్ యాక్టివ్ స్టేజ్కి వచ్చేసింది అనమాట. ఇన్ జనరల్గా బేబీస్కి హెల్త్ అప్సెట్ అయినప్పుడు మన మనసులా ఉండదు, చాలా బెంగగా ఉంటుంది, చాలా దిగులుగా ఉంటుంది, ఇంకా మనసంతా వాళ్ళ మీదే ఉంటుంది. కాబట్టి నేనైతే అస్సలు వీడియోస్ చేయలేదండి ఈ మధ్య. ఈ వీడియో కూడా కేవలం మీకు కొంచెం ధైర్యంగా ఉంటుంది, మీకు ఉపయోగపడుతుంది. మీ బేబీస్ కూడా సిక్ అయినప్పుడు నేను చెప్పిన టిప్ ఏదో ఒకటి ఖచ్చితంగా మీకు హెల్ప్ఫుల్ అవుతుందని మాత్రమే షూట్ చేశానండి. ఇవ్వండి నేను నా బేబీకి హెల్త్ అప్సెట్ అయినప్పుడు ఫాలో అయ్యే మెథడ్స్. ఇవే కాకుండా మీకు ఇంకేమైనా టిప్స్ తెలిస్తే నాకు ఈ వీడియో కింద కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. తద్వారా నాలాంటి చాలామంది అమ్మలకు మీరు హెల్ప్ చేసిన వాళ్ళు అవుతారు. భలే నాన్న, సేమ్ టు సేమ్. హే